আছে না নি রে ভাই, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ। দেখো যাইবা, না ঘুম থাকি উঠিও পাইলাম না, কুত্তা। বাবা, ওই মাইজি কই গেলা, উঠলাও না। হাসিম, হাসিম রে, ডাকাতি অই গেছে রে, পুত রে। ডাকাতি? কান্দিস না, কান্দিস না, মাইনষে হুনবো, মাইনষে হুনবো, কান্দিস না। তে কিতা ডাকাতি অইছে? তোর মা ঘর থাকি নাই রে পুত, আমি আস্তা গাঁও তুকাইয়া। ইয়া আল্লাহ রে, ইয়া আল্লাহ রে, আল্লাহ রে। ইয়া আল্লাহ, ও বাবা, দেখো রে বাবা, বেটি বাথরুমো, আর বেটি লাগে, ওলা কান্দা লাগে রে, দুর্গা। ও গুলামর ফুয়া, তোর মা ভাগিয়া গেছে গি, কাপড় চোপড় কুন্তা নাই, হজর থাকি আস্তা গাঁও মারিয়া আইছি ভাই। ইয়া আল্লাহ, কিতা হবো? হাসানি, ও ভাই। হাসিম, অখন কিতা করতাম রে পুত? তোর মায়ে যে আমারে থইয়া গেল গি, আমার লগে বেইমানি করিয়া, কিলা গেলে? তোমারে থইয়া গেছে না রে বাবা, বেটি ভাগি গেছে। অখন বাড়িত দেখবা তোমারে কইবো বাগরি বেটি নাই। তুমি বাগরি বেটি নাই অই গেছো রে বাবা। দূর গুলাম বাচ্চা, দূর গুলাম বাচ্চা, ইয়ার্কি করায় না নি? আমি মরলাম আমার জ্বালায় রে, আমার বউরে কে নিতো পারে? ও বাবা রে, তোমার বউরে নানি জুয়ান কুনু বেটায় নিতো না, নিলে নানি বুড়া চোকরা আছে নানি, ওতা কুনু কে নিতে কি? বুড়া বেটায় লইয়া ভাগছে দেখবায় নি, অত দিনর সংসার আইজো বুড়া বেটার লগে। দূর রে বাবা, কান্দিও না, উচ্চ দিয়ে রে উঠো। দেখবায় রে, ঘুরি ফিরি মোটর তোর আরবার আইবা। আর আওরা নাই রে পুত রে, তাই ভাগিয়া গেছে গি, বুঝছস নি? তাইর কুন জামাইয়ে দিছে সাল্লা নানি। এর লাগিও তো ই কয়দিন ধরি তাইর মতি গতি ভালা আছিল না রে পুত রে, আমারে যে ই অসম্মানি খান করলো। দূর রে বাবা, ইলা কান্দিও না রে বাবা, বুঝার চেষ্টা করো। তোমার দরকার লাগে বিয়া সাইন কান করাই, ইতা করো রে। ও পুত, কইরায় তো রে বাবা, বাবারই তো নাই দেখি, আর বউ কিতা কেউ বাবারে দিব নি? উকাইয়া চলের কাঠি অই গেছি, ও এক বউ আছিল আমার শেষ জীবনর সম্পদ। এরে শুনো, তুমি ইতা যদি বুঝো না নি, তে আস্তা দিন বেটির লগে সব সময় খালি কাইজ্জা করে থাকতায় কেনে, কও চাই? দূর বেটা, ইতা মাইর তো আমি তোর কারণে করতাম। ও শুনো, দুর্গা, এরে তোমার মা গেছে তোমার লাগি ভাগিয়া, বুঝছো নি? অখন সব দুষ দিলে আব্দুল হাসিমরে। ইতা নায় রে বাবা, ইতা দুষ আব্দুল হাসিমর কারণে ইতা নায়। ও হাসিম রে, আমার মাথায় ঘুরার রে পুত রে, তোর মা কিলা গেল ও বউ গো, কিলা থইয়া গেলা, মাথায় ঘুরার রে। দেখো চাই বাটুটা, বেটার মা মরছইন, আমার দাদি মরছইন, যখন ইলা বেটা কান্দছে না, ওটা বেটি গেছে, তোমার বেটা কান্দছে না। ও গুলামর ফুয়া, বন্ধ কর রে, বন্ধ কর, বুড়া বয়সে যে এক কলঙ্কিনী আমারে লাগাইল রে, মান সম্মান। জানলা রে বা, তোমার ইখান কিতা মুখ নি, রাস্তার মুখর সাইড ফুটছে, তা কাটো মাথায় করিয়া বেটা লাগাই দো। দূর বন্ধ কর, তোর মা গেছে ভাগিয়া, তুই বেশি কান্দার দরকার আছিল, অখন দেখা যায় তুই আমারে লইয়া আরো ঢং কর রে। বাবা রে বা, এখান কথা হুনো রে বা, যে বেটিয়ে জামাইর মায়া বুঝলো না, বুয়ার মায়া বুঝলো না, ই বেটিরে মা ডাকলে গুরু। গুনা, গুনাগার তো আমারে বানাইয়া গেছে। ও হাসিম, হাসিম রে, আমার ই কুন টাটা বললো রে, কুন টাটা বললো। আচ্ছা রে বাবা, হাত দিও না, বুঝছো নি? আমি ওবা দেখো না, যাবো ডুবাই তোকে, মাইজিরে মাইজি। রুশে যা রে পুত, রুশে লইয়া আয় তোর মারে গি, যা, রুশে যা। এরে রে বাবা, আমি গ্যারান্টি দিতাম না, যদি ভাই লইয়া আই, নাইলে তোমারে গায়ে কাটিয়া করবো। তুমি করে যাও, করে যাও, করে যাও। ও কিলা থইয়া গেল রে, ঘর থাকি নাই, আমারে কলঙ্কিনী লাগাইয়া গেল রে। আসিবে কি এ লগন মোর জীবনে, মিলনের স্বাদ জাগে বন্ধু এই জীবনে। ওই দেখো, না কিতা লাগাইলা? কিতা অইছে? ও যে দীর্ঘা দিয়া রাখলা গরুর লাখান। দীর্ঘা দিয়া না দিয়া উপায় আছে নি? দীর্ঘা না দিয়া উপায় আছে নি? যে বাটে বেটিন্তর উপরে আক্রমণ অইছে, বেটাইন্তে টানিয়া ছেছড়াইয়া লইয়া যায় নাকি? তুমি অতদিন ধরি আমার লগে সংসার করো, আমারে এখনো চিনলা না নি? অন্যর বউর লগে আমারে তুলনা করো। এই, ও বাসা, তোরে চিনি, তুই আমারে বালা পাস, আমি তোরে বালা পাই, প্রেম প্রীতি করিয়া তুই আমার, আমার বিয়া অইছে। কিন্তু যখন দেখলাম মন্তাজ চাচার বউ বুড়া বেটিরে নিছে কিছু শয়তানে লোভ দেখাইয়া, তখন আমার কইলজার মাঝে ডরা পাইছে। কই না রে, শুনা, আমার এগু তো তাহমিনা, সুলতানা, তামান্না আক্তার, পপি বেগম, যে সুন্দর ঘর গঠন। আস্তা কিতা দেখাই, ওই যে লোভ লালসার মাঝে ফালাইয়া লইয়া যাইবো গিয়া। হো, বেটার বউ গেলে হরে আমিও যাইমু গিনি। এরে ছাড়ি দে রে গো, দূর হ। আয় রে হায়, হুনো, হুনো, হুনো। কষ্ট করি আঙ্গাজ করি থাকি যাও, বুঝছো নি? আমি হুনছি নভেম্বরও বেশি যায়, নভেম্বরও বেশি যায়, ডিসেম্বরর আগ পর্যন্ত গিয়া সাফ অই যায়। ওটার লাগি বান্ধিয়া দিছি, জানুয়ারির থাকি খুলাসা করি রাখমু তোমারে। আর হুনো, তুমি তো যাইতা না, ইখান তো আমার বিশ্বাস আছে, আমি তো পয়লাও কইলাম, কিন্তু বিশ্বাস আছে তো ছাড়ো না কেনে? হায় রে হায়, অখন আমার কথা বুঝো না কেনে? কুমন্ত্র দিয়া, কুপরামর্শ দিয়া, লোভ দেখাইয়া, লালচ দেখাইয়া তোমারে আগলো সরি লইয়া যাইবো। তুমি খবরও কইতে পারতায় না, বুঝছো? আমি তোমার বিয়া করা বউ, অত বছর ধরি সংসার কররায়, আমারে এখনো তুমি চিনলায় না নি? আমার মতিগতি তুমি বুঝো না নি? আমি যাইমুগি কইলে আরো বেটার বউর লাখান। হায় রে হায়, হুনো পপি বেগম, তুমার আর আমার যে সংসার, জুম্মায় জুম্মা অইবো 2 জুম্মা, আর কি 4 মাসে 4 মাস অইবো গিয়া 8 মাস সংসার। কিন্তু মন্তাজ চাচা যে বেটিরে লইয়া অতদিন সংসার করলা, বেটার বহুদিন সংসার। আব্দুল হাশিমও ফয়দা অইলা, আব্দুল হাশিমর তো বয়স মাশাআল্লাহ আল্লায় দিলে প্রায় 30 বছর। কিন্তু অউ বয়সো আব্দুল হাশিমরে ফালাইয়া যে বেটি গেলো গিয়া, মন্তাজ চাচা এত কি পাওয়ার দেখাইতো বেটির লাগি, বুঝছো নি? বুঝতা আস্তা গাঁওর পাওয়ার তার মাঝে। কিন্তু বাদে কু অখন যেমনে বেটিয়ে বুড়ি আঙ্গুল দেখাইয়া গেছে গি মন্তাজ চাচারে, বুঝছো নি? অখন কিতা করতা মন্তাজ চাচা গান গাইরা, "তুমার কুন কুন জাগায় ব্যথা গো বান্ধবী ললিতা, তুমার কুন কুন জাগায় ব্যথা গো বান্ধবী ললিতা।" অইছে, তুমার নাড়ি বিড়িঙ্গর মাত বন্ধ করো। মাইনষে যুদি দেখিলে ডিগরাতি রাস্তাত আমারেও বাদ কইবো। হায় রে হায়, বাদ কইছো না, তুমি যাও, তুমি যাও, সাত্তিটা রাখো, আমি ওগুনতে আটাইলে, ওগুনতে আটাইলে। রে বাবা, ভালা লাগে না, ছাড়ি দেও না কেনে? ইয়া আল্লাহ, ফেমাইও না। ইয়া আল্লাহ রে মনাই ভাই, আমি অখন কিতা বুঝতাম? তুই তোর বউরে বানছস না, তোর বউয়ে তোরে বানছে? কিতা? তুই তোর বউরে বানছস না, তোর বউয়ে তোরে বানছে? বাস, বাস। চালা, ইয়ালা। বাস, বাস। আমার অখন মাতির দিন কাজ নেই। এরে, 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 ফুয়া। কেলা? এরে, এরে, এ, এ, কেলা বেটা, আর কি, আমি তোর বউরে বাগি যাই। আমার বউরে, আমার বউরে বাগি ইতা দেখা রে, চুরার ঘরর চুরা, উনকা দেখো নি, ভাবি কিতা করছে, দেখো নি। খরাফর ঘরর খরাফ, ইবা ডিঙ্গে যাইয়া হামাইলে কেনে? তে আমি অখন কিলান বুঝতাম? না, বারোই যা, ইবা ডিঙ্গে যাইয়া হামাইলে কেনে, অখান থাক। কোন ফান্দর মাঝে আইয়া পড়লাম, দেখো যাই অখন। হে ওরে, এই হুন, অউ যে তুই যে আইয়া, ইকানো যে আইয়া হামাইলে, কুন কারণে হামাইছস আমি কিতা বুঝি না? আমি কিতা বুঝি না? আমি কিতা ফিডার খাই? তুই আমার বউ দেখিয়া আইয়া হামাইছস, বউ দেখিয়া আইয়া হামাইছস, তার লাগি তোরে আমি রশি দি ফেস মারছি। আর উঠিয়া কইলে কিতা আমার বউরে আমি দীর্ঘাদি থইছি। হুন রে, হুন, 2023 সালর লাশ অংশ গালা বালা নায়। কারণ অইছে কি জানোস নি? ই সময় আইয়া লউ বেটাইন্তে বেটি লইয়া যাইন গিয়া, তোর বেটাইন আছইন, বুঝছস নি? মানষর ঘর থাকি লইয়াও যাইন গিয়া, অতার লাগি বউরে থইছি, সেইবে থাকতো, যতনে থাকতো, মায়ার বউ, ভালোবাসার বউ, বুঝছস? গেলা রে মনাই ভাই, তোর বউ বাগিয়া যার গিনি দীর্ঘাদি থইছস বান্ধিয়া। তুই মুখ বন্ধ কর। দেখছো নি? এ খারুয়ার রেউ নাইছো, আস্তা গাঁও ছানবো। তুমার বউ কিতা বাগিয়া দিতো গেছিল নি? ইয়াল্লা, ইয়াল্লা, কিতা কইতাম আছে আমার, কিতা কইছি, বুঝছো নি? সেলেং ল্যাঙ্গুয়েজ। এই হুন। ওলা। আউ! ওর বেটা, ইয়ার দুখ পাইছো নি? আমি দুখ পাইরাম। ওই, ওই, গরু ছাগলর লাখান বউরে দীর্ঘাদি থইছে। ধর বেটা, হর। ওই, বেশি গরু ছাগলর লাখান দীর্ঘা দিছি না। ইকটা তুই মনে কর যে সাধারণ রশি, ইকটা কিন্তু সাধারণ রশি নায়। ইকটা তুই মনে করতে পারস ভালোবাসার রশি, বুঝছস নি? কারণ অইছে কি, আমরা একজনে আরকজনরে খুব বেশি ভালা পাই, মিস করি, ভালোবাসি, অতার লাগি লাইক করি আমরা। মনাই রে মনাই, আমিও বিয়া করিয়া বউরে ওলা বান্ধিয়া থইমু দেখো নে। ওরে ভাই রে ভাই, হাছা কথা কইছস, যুদি বউ বান্ধিয়া থস না, দেখবে তো শয়তানে কুনজর দিয়া, কুমন্ত্র দিয়া, বুঝছস নি? আগলস লইয়া যাইবো গিয়া। আমি ওরে শুনা ওলা মারমু বউরে। এই, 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 আমার বউরে মারিস তুই। তোর বউরে মারতাম না তো, আমি আমার বউরে মারমু। কিলান মারমু না নি, একটা মারিয়া তোর মাথাত দেখাইলাম। এ রে, তুই মারতে কিতা ঠাস করি মারমু, তালুর মাঝে ওরে মগজ দেখিলিমু। ওরা কুবে যা কইতে, যা। আরে, এরকম কিয়া? যা। রঘুদা, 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 আটাইলে, আটাইতে পারতাম। তোমারে যে সুন্দর লাগে, বুঝছো? কিতা, কিতা, কিতা কইলে, কিতা কইলে সুন্দর লাগে? দেখছো নি, দেখছো নি? আর উড়ার ঘরো, আর উড়া সিধার ঘরো, সিধার আইতাম নি, আইতাম নি। বউরে তুই খালি ওই যে, ওই যে, আমার লইয়া নি। ও, খালি আমার বউ আমার লগে বান্ধা বুঝছে, তেনে বুঝিলিও নি রে। আমারটা করিলাও, শেষ করিলাও। বুঝিলিও। গরু বকরির লাখান বান্ধিয়া থইতে পারে। এ রে, রে, তুই ইটা মারি মারি ফেলাই দিমু, ইটা মারি মারি ফেলাই দিমু। তো ফুরালির চা। আরো বান্ধিয়া থই। খরাফর খরাফ। ইয়া আল্লাহ, তুমি আর উলি দিও না। ওগুনে আটাইয়া গিয়া রান্ধিতাম অইবো, বুঝছো নি? আমার বন্ধু দয়াময়, তোমারে দেখ। দেখো, দেখো, আস্তা দিন তুকে মানুষ তুকে মিলে নি, গরু একা মিলে, কে কি গুলো আনা আনো দিয়া গেছে কি? কাজে করতাম রে আল্লাহ। এ হাসিম, ইতা হাছা নি বে? কিতা হাছা? এ বেটা আব্দুল হাসিম, তোর মা বুলে বাগিয়া গেছে গি? ওই রে, অত বুড়ালি দাদা, তুমি জানিলে তো রে, আমার মা ঘুম থাকি উঠিয়া টাইট, তাবাই হয়ে গেছে বেটি। ই কিতা কস বে? আস্তা গাঁও নু রটি গেছে। বাবা, অত বুড়ালি দাদা, অখন কিতা করা যায় রে ভাই রে? অখন আমরা বেটারে জানি মানষে ডাকে, বাগনি বেটি নাই, আমিও দুই তিনবার ডাকি লিছি। ডাকবো না ইনতে, তোর বাপরও তো কিছু দোষ আছে। ইনো দোষর কিতা ভাই রে? মাইজে রানি দুই তিন দিন রানি, আমরার কান্দাত আইতা আর খালি দুদুর বুন্দু, দুদুর বুন্দু করতা। আমি আর বাবায় কিছু বুঝছি, বুঝছো নি? এর বাদে দেখি এক বেটার লগে বেটি বাগি গেছে। ই কিতা কস বে? ই বুড়া বয়সো তোর মারে কিগিয়ে নিতো বাগাইয়া? খালি ইনো শেষ নাই ভাই, এটা হলো তোমার বউ যে জানু বেটি টাটি, বেটির গেছ থাকিও বিদায় লইয়া। হে? জানু? আমার জানু কিতা কইছে? ও তো বাবার গেছ থাকি শুনলাম না, জানু বেটিরে বুলে কইছইন, কার কোন সময় কিতা অইবো কবর, কেউ কইতো পারে না। হাছা নি, তে তো তোর মার ভিতরে বড় উন্দুর হামাইছে রে। এরে উঠো রে বা তো উঠালি দাদা, যেতা বইতো লাগলে না নি, ই বেটির ভিতরে উন্দুর হামাইছে না, ইতা টাটা বড়, আমার বাবায় আটটা আর আটটা রে বা। অইছে, ইতা কেউর লগে মাতিস না। দেখি আমরা গাঁওয়ালায় বইয়া কুনতানি করা যায়। ইনো বইয়া কিতা করতায় রে বাবা? এরে বাগনি বেটিরে নানি আমার বাবার লাগি আনতাম না? এই, আনা তো দূরের কথা। যে বেটার লগে ভাগিয়া গেছে, ই বেটার কুনু অস্তিত্ব বলতে কুনতা নাই। ওই রে বাবা, ইতা জানি আমরা আগে জানিলিছি। অস্তিত্ব নাই মানে কিতা? মানে অইলো রে বাবা, যে বেটায় তার মারে নিছে, আমি দেখছি, কিন্তু কইতাম নায়। কও রে বাবা, এ রে, আমি আর বেটিরে মা ডাকতাম না, অইলে বেটিরে একটা শিক্ষা দিমু। নাম টাম কওয়ার দরকার নাই বা, ইশারা ইঙ্গিতে কই হুন। ইয়া আল্লাহ রে বাবা, ভাই, এক লম্বা অই যাইতে ইশারায় কইলা। বাড়িত গিয়া তো বাবারে নানি একটা বুঝ দিতাম পারবো। যে বেটায় রে ভাই তোর মারে নিছইন, বুঝছত নি? কত বিয়া যেন বেটায় করছে, হিসাব নাই, হিসাব নাই। বুঝিলাইছি, তাইন কুন জাতর পাপী। হাসিম, তুই চিন্তা করিস না, আমরা এলাকার ময়-মুরব্বি বইয়া তোর বাপরে বিয়া আরোখান করাইমু। এরে হুনো, আমি বাবারে কইছি, হুনো রে বাবা, এ যে যায় না আমারে, তারে নেবি আমারে। এই, ইখান তো ঠিক আছে, তোর বাপরে বালা করি বুঝাইস, ই কান্দা আদুম সুদুম করতা না, বুঝছত নি? কইন্যার অভাব আছে নি আমারে কছাই? কইমু, বাবারে বুঝাইমু, এরে। অইলে রে ভাই, দেখবে রে, বাবায় যেভাবে কান্দা নানি, বাবার অভিশাপে মাই যে গুড়ি বিড়ি বটর। ইতা সময় অইলে পাইমুনে রে বা। এগু ফুয়া ফালাইয়া যেন গেল, ইয়া আল্লাহ, ইয়া আল্লাহ, আল্লাহ, তোর মা একটা কাফির বে, কাফির। ওই, ওই, মূলত নানি আমার মাইজি একটা কাটা আছে। আমার গেছে লাগতো নানি বেটি, আতন মা, আতন মা। কষ্ট লাগে রে আব্দুল হাসিম, তোর ইতা হুনিয়া। সবর কর, ফল পাইবে নে। এ রে, উঠো রে, আমি ফল পাইলে কিতা করতাম বুঝছো নি? আমার বাপে ফল পাইলে অইছে, বুঝছো নি? আমারে বাবা যদি বিয়া করে, যেটা বেটি বাচ্চা ইটা খাওয়াইলে, আমার তো কুত্তা নাই রে, আমি আব্দুল হাসিম করি ইটা। ওই রে, ঠিক আছে, তার কথা ঠিক আছে, ফালাইবার না। তে আটো, আটো। আমিও যাইতাম, বাবা। পাগল অইলে বুঝে বালা। দুনিয়ায় চলি যার। মনাইও কিতা করলো, তার বউরে দীর্ঘা দিয়া বান্ধিয়া তো রাখলো রে সোনা, গরু যেলা বান্ধে অলা বান্ধিয়া তো রাখছে ঘরর সামনে। আমি যদি বিয়া করি রে সোনা, অলা বান্ধিয়া তো রাখমু বউ। আর আতারে পাতারে যাইতা পারতা নায়। বিয়া করমু দেখবা নে, অলা দীর্ঘা দিয়া থইমু বউরে রশি দিয়া বান্ধিয়া। আমিও চিনি, বউয়ে ডরাইতে অইবো জামাইরে। হ্যাঁ, আমারে চিনছইন না, বিয়া করমু বান্ধিয়া থইমু, গহনা দীর্ঘা দি বান্ধিয়া থইমু। ভালোবাসা যারা অপরাধ বলে, তারাই তো অপরাধী। বিনা দোষে তুমি একলা কাঁদো, আমিও একলা কাঁদি। ও, বেবাটর ঘরর বেবাট। ওর ডাইল আছে, চাউল আছে, তার লগে খবর নাই। বাপ যায় একবার, ফুয়া যায় একবার। এই, তুই কই গেছলে? গেছলাম এখানে, তোমারে কইতাম না। এই, উস্তামি সব সময় খাটতো না, নাকে মুখে মারমু চড়, দাঁত ফালাই দিমু একবারে। গেছলে কই কইতে নি? ও, সোনা রে, নাকে মুখে দাঁত ফালাই দিবা, তোমার দাঁত নি ওগুনা, তোমার নাক নি, নাকে মুখে দাঁত ফালাই দিতায় যেন। বেটারে কও না, বেটার লগে পারো না। ও দেখবা নে, বেটা দেখবা নে, দীর্ঘা দি বান্ধিয়া থইবো তখন মনাইর লাখান। মনাইও তার বউরে দীর্ঘা দিয়া বান্ধিয়া থইছে, তোমার ওলা থইবো। বেটায় আমারে বাজারো পাঠাইলে, চাউল আনলে কইবো, চাউল আনা অইছে না। তরকারি আনার কথা কইলে, তার কইবো, তরকারিটা পচা লইয়া আইছি। বেটারে কই, আমারে কুনতা ফরমাইশ দিও না, কইয়া দিলাইলাম। ওই, ওই, তুমি তো আমার সদরর নওশা। কইনাইন্তর লাখান মুখর ভিতরে তোমার মুখো তুলি তুলি খাবাইমু নে। তে খাওয়াইতা না তে কিতা করতা? খাওয়ানি লাগবো। ফুয়া যখন জন্ম দিছো, আড়ুয়া দাড়ুয়া ইতা জন্ম দিলা এখানে, পাগল ছাগল জন্ম দিছো। বালা করি আমারে জন্ম দিতা পারছো না নি? তোমার তার মাঝে কিতার অভাব আছিল, এর লাগি আমি আড়ুয়া দাড়ুয়া অইয়া জন্ম নিছি। আমার দুষ না, তোর বাপর দুষ। গুলাম বাইচ্চা মুখে মুখে তর্ক করিস না, চড় মারি দিমু, চিনস না পারে। তোর বাপ গেলা কই? এরা কই গেলায়? আরে Miao, Miao, Miao লাখান খালি বাঘিনীর লাখান গর্জন করিয়া ডাকো না কেনে? বেটারে ডাকলে ওলা হুনবো নি। বেটা, ডাক দে, তুই ডাক দে। বেটা গাঁও দি কইছি চক করো। তোমরা বাপ পুয়ার যন্ত্রণা আমি শান্তি পাইলাম না। বেইল বাজের 12টা, আমি অখন পর্যন্ত চুলাত আগুন ধরাইছি না। ও সোনা মাই গো, দেখরায় নি? হক্কল তার জন্য বেটি মুরব্বি না দেখা, তখন চুলাত আগুন ধরাও না কেনে? বাবারে তো কাইরা কেনে? বাবায় অখান করলে অখান অয় না, অখান করলে অখান অয় না। তো চুলাত আগুন ধরাইয়া দেখাও না কেনে? বাবারে তো কাও কেনে তুমি? তো কাইও না। আমি বেটি মুরব্বি দেখাই না নি? দেখাই, দেখাই না, বেটি মুরব্বি দেখাই। আমি দেখাই তো। হায় রে। আজ থাকি বাপে ফুয়া করবো, আমি কুনতা করতাম না। হায় হায়, কি আজব দুনিয়ায়, জামাই থইয়া বউ নাই। বাবা, মনাইর বউ ভাগি গেছে নি? ও আফজল, বাবা আফজল, বুঝিলিছত বেটা, ঠিকউ বুঝিলিছত। তবে মনাইর বউ নায়, গেছে গি কিন্তু মন্তাজর বউ। মন্তাজ ভাইর বউ? ওই, ওই। এর লাগি তো মন্তাজ ভাইর বউ আমারে পাইয়া কইছইন, মতি গতি তেমন একটা বালা নায়। আখতা কিতা তুমি কিতা করিলাইবা? বালা অইছে, বালা অইছে, মন্তাজ আলীর বউ ভাগছে। অখন আমি মন্তাজ আলীরে পাইলে কইমু, "বাগরি বেটির হাই, বাগরি বেটির হাই।" হে বেটা বুড়া শয়তানে কিতা করে জানো নি মাইজি? খালি বউর পাওয়ার দেখায়, বউর পাওয়ার দেখায়। পরার মন্দ নিত নিত, আর নিজর মন্দ অচম্পিত। বাবারে, পরার ধরম দেখা ঠিক নায়। বেটিন্তর মতি গতি বুঝা বড় দায় রে বাবা, কুনদিন আমার নি কুনুবায় কুন্তা অইযায়। এ রে, তুমি কারে কিতা কইতায় চাইরায়? আমি কিন্তু অন্য বেটিন্তর লাখান নায়। না, অউ কথা কইতাম চাইরাম। বেটিন্তর মতি গতি বুঝা বড় দায়। ওই তো দুই দিন আগে মন্তাজ ভাইর বউ দেখলাম রাস্তা বায় টুই টুই করি আটরা, বাড়ি ঘরে আটরা। আর আইজ দেখো, ফুরুত। বাবা তফুর আলী, তুমি ইখান ঠিক কইছো। 2023 সাল আইছে থাকি রে সোনা, বেটিন টিকা দেয়। অবায় এগু বেটি যায়গি বাগিয়া, হবায় এগু যায়গি ওলা করিয়া, হবায় এগু যায়গি বেটি। ইতা কইয়া কুনু লাভ অইতো না রে বাবা। বাবা রে, ঠিকউ কইছত রে বাবা, 2023 এখনো রইছে আস্তা ডিসেম্বর মাস খালি। কুনদিন আমারে রে বাবা বেড়া সেরা কুনতা লাগি যিবো রে বাবা। হ্যাঁ? তুমি মুখ বন্ধ করিয়া কইছো, তুমি কিন্তু বারে বার আমারে ইনসাল্ট করি কথা কইরায়। আমি আর সহ্য করতাম নায়। হুনো জাহানারা, তুমারে ইনসাল্ট করলাম না তো, ইনসাল্ট তুমারে করলাম না, তুমারে কেনে করতাম? বুঝ দেখো নানি, 2023 সাল, খালি বেটিন যাইরা। যাইরা হলে লাগে আমি যাইমু কি নানি? না, না। আমারে কিতা অন্য বেটিন্তর লাখান পাইছো নানি? আমি অন্য ঘরর বউ না তুমার বউ? না, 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 তুমি তো অন্য ঘরর লাখান নায়, তুমি অইলে গিয়া স্বর্ণগর্ভা মহিলা, এই আফজলের মা। তে খুচা মারি মাতো কেনে? ঠিক কইছো, মাইজি, তুমি অন্য বেটিন্তরে দেখিয়া তুমি শিক্ষা নেও, তুমি আমার বাবারে ফালাইয়া যাইতায় পারতায় না। আর যুদি যাওগি বাবার 10 লাখ টেকা দিয়া যাইবায়। হ্যাঁ, 100% ঠিক কইছত রে বাবা। 2023 সাল অইলো গিয়া বেটিন্তে বেটাইন ছাড়িয়া যাইরাগি। আর যুদি বেটিন্তে ইলা বেটাইন ছাড়িয়া যাইন, তে মনো করিলাও বেটিন্তে কাবিন দিয়া যাইতে অইবা। কুনদিন জানি রে বাবা, আমি নি বিধবা অই যাই ওটা। এ রে, আমি গেলে না তুমারে কাবিন দিয়া দিতাম। ঘরো ডাইল চাইল কুন্তা নাই, আনিয়া দিতাম। সমাজর অবস্থা ভালা নায় গো, জাহানারা কি ঠান্ডায় বুয়ার সামনে। কুন দুনিয়াত পড়লাম রে সোনা, সারা জীবন হুনলাম বেটাইন্তে বেটিন্তরে ছাড়ি দে। অখন দেখা যায় বেটিন্তেও বেটাইন্তরে ফালাইয়া যায়গি। ভালোবাসা যারা অপরাধ বলে, তারাই তো অপরাধী। ইয়া রে, ও দেখো মরি যাইবো বেটা, ওর। এ রে, ও, হাই উতাস করিও না, বুঝছো নি? মাইজির সন্তান পাইছি রে, ও। মাইজির সন্তান পাইছস? কই রে পুত, রুশা কর, রুশা কর। বাবা, পাগল অইয়া হুনো, আমি কই। তে তো রুশা কইতে বে, সন্তান পাইছস, লেট করস কেনে? ও দেখো, ও তার রুচকি উঠি গেছে, পাগলা এক বেটি যায়। ও পুতরে, তুই অখান কইরে নি, তে আস্তা গাঁওর মানষে আমারে কিতা কইয়া ডাকবো? হুনো রে বাবা, হাবুকর পেটো রানি ভাত রানলে ফুটিয়া উঠে, আস্তা গাঁওর মানষে জানিলাইছে, জানিলাইছে তুমি যে বাগনা বেটি নাই। হ্যাঁ? কে কে জানে বে? শেষ, শেষ, মন্তাজ আলীর ইজ্জত শেষ, আর ইজ্জত টিকাইয়া রাখা যাইতো না। ও তো তাই রে বাবা, তুমার ইজ্জত যাইতো কেনে বা? ইজ্জত যুদি যাইতো তো বেটির যাইতো, বেটি গেছে আরক বেটার লগে। ও আল্লাহ রে বা, যে বাজিগরর পুয়ায় নিছে আমার বউরে, তারে রাস্তায় রাস্তায় নানি বেইজ্জত করাই, আল্লাহ তার ওলা ইজ্জত যাওয়াইও। দূর ও সুডাউল দুর্বা কাটার, তার ইজ্জত আছে কিতা আর যাইতো কিতা? হ্যাঁ? ও গুলাম বাইচ্চা, তে তো তুই জানোস রে, তোর মা কার লগে গেছে? না রে, ও আমি জানি না, অইলে জানিয়া আইছি। হ্যাঁ? ও পুত, কার গেছ থাকি জানিয়া আইছত, কছাই? ও তো আমার তৈ ভাইয়ে কইছে নানি, যে গিয়ে নিছে, এই গিয়ে বুলে আটে আর প্রেম করে, বিয়া করতো কইয়া প্রেম করিয়া নানি বাদে ফালাইয়া যায়গি। দেখো তাই না, চিনো নি? না বেটা, চিনলাম না তো। অত বিয়ার অত প্রেম আমরা ই এলাকার কুন হালায় করলো? ওই যে রে, ওয়ার দিনার কাম নাই, এরে উঠো। মাইজিও নানি, ওগুলোকে কদিন প্রেম করিয়া, ফুটুস ফাটুস করিয়া নানি, তাড়া খাইবা, তাড়া খাইয়া ইনো আনতে রে, ও আমি জাগাইতাম না, তাহলে মা কইও ডাকতাম না, ইতা হর, ইতা বউত বেটির গেছে। আমার মান সম্মান মারিয়া গেছে রে পুত, আল্লায় তাইর বিচার করবা, যুদি আর পাই নানি দেখবায় নে, টানাইয়া রুটি আর কুজিয়া বিরচাল থাকি বাঁচি লইমু। সকালে, সকালে, সকালে। আল্লাহ রে বা, দেখো, সে বাদ কেন হওয়া লাগেনি? আচ্ছা, মন্তাজ চাচার বাড়িত যাইতাম, আমার ই বান কেনে রাখে, মান সম্মান কিছু রইব নি, কও চাই। হায় রে হায়, ইখানো রাগ করার কিতা? কওয়া যায় না, আখতা আমি আটিয়া যাইয়ার, কর থাকি দেমু তুমি নাই, বুঝছো নি? ও, কর থাকি নাই, ওই দিন। শয়তানে দাগা দিলাইতে পারে। রাগ করে কোনে, যাইও না, যাইও না, পপি গো। রাগ উঠে গিয়া, দূর হ। মনাইরে কান্দাইয়া তুমি যাই। দেখো যাইবা, টুটাই বেটারে কিলা বুঝাইতাম, তাইন গেছে যাবা, তানরে বাঁচাইয়া নেওয়া অইছে বা। কিতা মন্তাজ চাচা, তুমার বুলে তলা খালি অই গেছে, হ্যাঁ? কেন আসানি? এ রে, মাইজি রাইত ভাগি গেছে। আচ্ছা, ও বা, ও মনাই ভাই, তানরে বাদলাই কিতা লাগি? ও মনাই, তোর বউরে মানছত কেনে? তাইও নিও তা কে কে? বাবারে পুতরে হুনো, অখনকুর বেটিন্তরে দি বিশ্বাস নাই, বুঝছো নি? ও ডিসেম্বর মাস পর্যন্ত আমি বান্ধিয়া থইছি দীর্ঘাদি আমার বউরে। যেহেতু তুমার বউ গেছে কিবা বুড়া কালো, তাইলে আমার গুরে কিতা বিশ্বাস করতাম? তুমি কওছাইন, কুনু রকম ডিসেম্বর পর্যন্ত, জানুয়ারি আইলে বান খুলিলিমু, আর কুনু আলাইন তা না। আশাই নাই রে বাবা, নাই ভাই, বেটির বান্ধিয়া রাখা যায় নি বা। যে বেটি বুয়া তো জানে দেখি। হুনো রে ভাই আব্দুল হাসিম, তুমার মা অই গেছইন বেশি লেলাইল মুখী। তুমার মারে ফুসরুঙ্গি দিছে আর ফুচ্চুত্তি গেছইন গিয়া, বুঝছো নি? ভালোবাসা প্রেম করিয়া। আমার তাহমিনা সুলতানা তামান্না আক্তার পপিরে যে হালায় নিবা নানি, তাবা মারিয়া মগজ ছানি ফালাই দিমু। ও মনাই, অত লম্বা লম্বা মাতিস না, বেটিন্তরে চিনা দায়, বুঝছস নি? দেখবে নে, ও আমার খাইবো, আমার চিনবো না নে, আর কিগিয়ে চাল্লা দিবো, আর তোর কান্দাত তাকি তাকি ভাগ। ইতা কিতা মাতো বা? তুমার বউর লাখান পাইছো নি সবরে? হুনো রে গো পপি বেগম, মন্তাজ চাচার সব মাত ধরিও না, বিচারার বউয়ে বেইমানি করিয়া আরো ভাইর লগে ভাগিয়া গেছে গি, বিচারার মাথা উতা ঠিক নাই, বুঝছো নি? মন্তাজ চাচা হুনো, যেগু যাওয়ার এগু গেছে গি বা, হুনো, মানুষ ধরিয়া রে বাবা বান্ধিয়া রাখা যায় না, যে বান্ধি যাওয়ার গেছইন গিয়া, তুমারে নয়া ভাবে বিয়া এখান দেওয়াইমু, সমস্যা কিতা? তে যাইরাম গি, চিন্তা করিও না। ওই রে ভাই, বেটির ঠিকানি যায়, বুঝছো নি? ওলা বান্ধিয়া লগে লগে রাখতো। আর ওলা দুর্গা গো রাখো, রাখো। আমার জানে কর না রে, আমার জানে কর না। দেখছো নি, বুড়া বেটা গুতারে থইয়া কিলান বেটি গেল ভাগিয়া, হ্যাঁ? তুমি বান্ধিয়া লই গেছো, মান সম্মান রইল নি? অইছে রে গুয়া, ওলা বান্ধিয়া রাখতে অইবো, আচ্ছা। ডিসেম্বর পর্যন্ত। এই দুনিয়ার রাস্তাঘাটে কত মানুষ ঘুরে ফিরে করছে আনাগোনা, কেউ জানে না কার কপালে কি যে আছে রে লেখা, হায় রে আছে রে লেখা। বুঝছো নি? ইটা গানটা গাইলাম, কও, কিতার লাগি গাইলাম? কইতায় নায়, তে আমিই কই। গাঁর কুনু খবর সবর রাখো নি বা? আমি জানি বা। কিতা জানো? ওদিন ধরি ফুয়া গুতার আয়রায় চক্কর দেয়। হ্যাঁ? ফুয়ার আয়রায় চক্কর দেয় ওদিন ধরি। হ্যাঁ, জানি। মুইও জানি, সব খবরই জানি। কিন্তু ঘটনা অইছে কিতা মানে? এই যে মতই, ভয়েস অফ মতই টিভি, তাইন খবর লইছইন না করি এই দুর্ঘটনাগুলা ঘটে। ফুয়ায় তো রায় চক্কর দে। চাচার তো অবস্থা খারাপ, চাচির লাগি। ওবা মতই ভাই, আমরা সবাই মিল্লা এখান বিয়া করাই দিলাই মন্তাজ চাচারে। দূর, দূর। ই বেটা অইলো আস্তা একটা পাগল। বেটারে কইছি এক বেটি গেছে গি বা 100 বেটি পাইবা। না, বাইচ্চাইন্তে যেলা আও আও করি কান্দে, অউ কান্দের বেটির লাগি। বুঝে না তো বেটায়, পাগল বেটা। বেটায় অউ কান্দন কান্দের, বেটারও তো একটা মান সম্মানর ব্যাপার স্যাপার আছে। আগে তো বেটা বাঁচতো, এরপরে মান সম্মান, বুঝছো নি কিতা? কিতা কইয়া লাভ নাই। কিতা রে? তুমরা অনো বইয়া কিতা গুল মিটিং কররায় নি? গাঁওর কিতা হকল খবর উবর তুমরা রাখো নি? গাঁওর যে বিষয়বস্তু ঘটছে, ওটা লইয়াউ আপনার মতই টেকনিকে আলাপ কররা। ওই রে বউ, আমরা অউ মাতো মাতরাম, মন্তাজ চাচার বউ ভাগিয়া গেছইন গি। ও বেটাইন, তুমরা বিষয়টা যেহেতু জানিলিছো, মন্তাজ ভাইর বউ গেছে গি ভাগিয়া, এক কাম করি তো নু। আমরা ময় মুরব্বি অকল মিলি আর তুমরা ভাই ভাতিজি অকল যুব সমাজ আছো গাঁওত, হকলে মিলিয়া মন্তাজ ভাইরে বিয়া এখান করাই দেও নু। ওই বা চাচা, আপনারা দেখউক্কা, আর ভয়েস অফ মতই টিভি সবসময় আপনারার লগে আছে বা। ওই বেটা, আমরা দেখি তো নু কিতা করা যায়। তুমরা তো গাঁওত ভাই ভাতিজি অকল যুব সমাজ আছো, জি। আমরা যেখান করি সময় মতো পাই দেন তো তুমরারে। পাইবা, পাইবা। টাকা ওকে যাই চাচা। পাইবা, পাইবা, ওকে। জি, জি। দেখছো নি বা? কাকু বড় বেফানা মাঝে করছে বা। কিতা করতাম বলছাই? কুনটা করা লাগবো বেটার লাগি? আপনার টেকনিকে করো। টেকনিক? টেকনিক। এক কাজ করো। দেখো ভাই বাটুরা, বেটি কই যে গেল, কিতা লাগি বেটি ভাগি গেছে, আমি বুঝলাম না রে বাটুরা। কিতা রে বাগরি বেটির আইর ফুয়া? এই, তোরে বিকেলে তুই বাগরি বেটির ফুয়া, মানে, কেটে কইছে, কইয়া। কেটে উনু কম্বল লই এমন বাড়ি দিব না, দিবা দে বাগান। বাগরি বেটির ফুয়া, কাজো নাই গুয়া, লাড়ে ফেক, আতাইয়া দেখ। সিরাই যায়নি। আল্লায় এর বিচার করবা, দেখবায় রে দেখবা। আচ্ছা, আগে ক চাইন, তোর মা কিতার লাগি ভাগিয়া গেছইন? ও তো রে ভাই, নলবেরত এক বেটার লগে রে ভাই, যে কানাকানি করিয়া ভাগিয়া গেছইন গি। ইয়াল্লা রে সোনা, বুড়া বেটি ভাগিয়া গেছে গি? ছি, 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 ছি। বুড়া বেটির রে সোনা, শরম নাই, ছি। ওই রে ভাই, মাইজির শরম নাই বেটির, বুঝছত নি? অইলে আমার শরম আছে রে ভাই। দেখিস, আমারে আর খালি পেটো চান্দো ছিরাইস না, এসে আমিও তোরে ছিরাইমু। বাগরি বেটির ফুয়া, বাগরি বেটির হাইর ফুয়া। সুরন দুর্গা তোরে ছিরাইবে। তোর আর আমার ছিরানির বাড়ি, কারণ আমার মাইজির আনতে কিতা লাগে কইলা? তে তোর মা ভাগিয়া গেল কেনে? সুনাউন দুর্গা, খালি অউ মাতো তুলে, এই, যে চায় না আমারে, তারে নেউক্কা আমারে, আমি বেটিরে মাও ডাকলাম না। ভালা অইছে, মন্তাজ আলীর কুছ খালি অইছে রে সোনা। মন্তাজ আলী বুড়া খালি বউর নানে খালি পাঁচ নান তো বউর জয় চলতো খালি। দূর বেটায়, আমরা তো কিতা অইলো, গুলামর গুলাম, এই, এক বেটি যুদি যায় না নি, আমরা বাপ-পুয়া দুইওগু জুয়ান বুঝছো নি, আমরা 14 বেটি আনতাম পারমু। তোর বাপ বুড়া শয়তানরে বেটি কিগা দিতো? বাবারে না দিলে আমারে তো দিবো বে আড়ুয়ার আড়ুয়া। তুই যেন আমার লাখান আড়ুয়া, তোরে বেটি কিগা দিতো? এই, শয়তান, শয়তান। কিতা করতা? তুই আমারে আড়ুয়া কইছস? আরে জানো, তুই কামড় মারি ফিরি টাইমু। কুত্তার কুত্তা যাইতে না রে, আমরা বাড়ি বাড়িতে। কইরা বান্ধিয়া রাখবো তোর। পারলে কুন্তা করিলাই, আমি 100 বার যাইমু, 500 বার যাইমু। আল্লাহ, আল্লাহ, তোর কখন রেডি? আর তুই দেখতে রে, দিলেই যাবি তোরে, দিলেই যাবি। বাগরে বেটির হাইর ফুয়া। এই আল্লাহ, আল্লাহ। ইখান তুই বাবারে কইতে বে, আমার কস কেনে? শোনা, বন্ধু, তোরে কইমু, তুই না আমারে দিরাস। দিরাস তুই। ও। তুই আমারে দিরাস, যেমন তোর মুখ কই দিবা, আল্লাহ, আল্লাহ, এই যাও। বাগরি বেটির ফুয়া, গাছো নাই গুয়া, লাড়িত ফেক, আতাইয়া ফেক। আমার ভাঙ্গা বুকে দুঃখ দিয়া কি সুখ জানি পাইলে, বন্ধুরে তোর মনের সাধ মিটাইলে। এরে গো, ঘরর ভিতরে আমারে বান্ধিয়া থওয়া লাগে। তুমিও তো ঘরো আছো, তুমারে তো ঘরো ইয়া বান্ধিয়া দিম কিনি। হায় রে হায়, হায় রে হায়, ও যে চিল্লানি লাগাইলা ঘরর ভিতরে। চিল্লাইতাম না নি, ঘরো একটা কাম করতে পারাম না, তোর দায়। কষ্ট করি করিলাও, দরকার লাগে 10 জনে গিয়া করিলিমু। পিছ দুয়ার তো খোলা আছে। কওয়া যায় না, হকুনে চোখ খোলাইছে, আস্তা কোন সময় কুচু করে লইয়া যাইবো পিছ দুয়ারে দি। আল্লায় আমারে কোন বিপদো ফালাইলা। হায় রে হায়, ই গাওয়াত গ্রামাত করে ফেলাইছে। এরে, আমারে অখান তো একবার কও চাই। আরক বেটার বউ গেল, ই শাস্তি ভোগ কেনে আমি কররাম? এরে হুনো, একটা কথা কই। মুরুগর বাইচ্চা যুদি চিল একটা যুদি একবার লইয়া যায়গি, তাইলে সব সময় মালিক অকলর ডর থাকে, মুরুগর বাইচ্চা কুন সময় লইয়া যারগি চিলে। অউ সেম ডরো আমিও পড়ি গেছি। গেছে ঠিক আছে তার বেটার বউ, কিন্তু ডরাইয়ার আমি। অউ কওয়া যায় না, যুদি তুমারে যুদি লইয়া যায়গি, তাইলে মানও শেষ, সম্মানও শেষ, ইজ্জতও শেষ, কিন্তু তুমারে ছাড়া আমি থাকতা পারতাম না, বুঝছো নি? আর একটা কথা, বিচারা মন্তাজ বেটার যে বউ গেছে, আইজকু তারা বাড়িত একটা বৈঠক আছে, দরকার লাগলে তুমারে লইয়া যাইবো। গেলে তুমি বুঝবায়, নিজে বুঝবায় যে কুন অবস্থায় বেটিগুতা গেছে, বেটাগুতারে থইয়া অসহায় বানাইয়া, বুঝছো নি? কিন্তু বেটিয়ে বুঝের না। অউ যে গেছে আরো খাইর লগ ধরিয়া, বুঝছো নি? কিন্তু বেটিয়ে বুঝের না যে বেটি নিজর আখলে গিয়া নিজে পানিত পড়িয়া ডুবিয়া মরলো, বুঝছো নি? পরে যখন সময় আইবো, তখন এমনেও পস্তাইবো বেটিয়ে, কিন্তু কান্দিয়া কুনু কুল কিনার পাইতো না। আচ্ছা, ইতা বাদ দেও। আইজ মন্তাজ চাচার বাড়ি কিতার বৈঠক, অখান কও। বৈঠক অইলো গি মন্তাজ চাচার বাড়িত অউ বৈঠক, যে বেটার যেহেতু বউ গেছেগি, বেটার ফুয়াও একলা, বেটাও একলা, ঘরো রান্দার মান্দার মানুষ নাই। অতার লাগি অখন আমরা ফায় পঞ্চায়েত বইয়া বেটারে এক মুখা থাকি কইনা এগু আইনা বিয়া দিমু। আর বেটারে কিছু মানষে বাজার হাটো গিয়া লুটতে অখন কইবা বাগরি বেটির হাই। বুঝছো নি? অতার লাগি যারা যারা ই কথা কইরা, এরা যাতে ই কথা না কয়, অতার লাগি বৈঠক, বুঝছো নি? দরকার লাগলে তুমিও যাইবা, গেলে বুঝবা বিষয়টা। আমি কেনে তুমারে বান্ধিয়া থই, সাধে বান্ধরাম না গো পপি, জানর ভিতরে ডর হামাই। আচ্ছা, আমারে এখান কথা কও চাই। কিতা কও চাই? মন্তাজ চাচা তো বড় ভালা মানুষ, মানে বউগু বাগিয়া কিতা লাগি গেল? হায় রে হায়, হায় রে হায়। বেটিরে মন্তাজ চাচায় দিছলা একটা টাচ মোবাইল কিনিয়া। আচ্ছা। কিনিয়া দেওয়ার পরে বেটিয়ে ফেসবুক খুলছে। ফেসবুক খুলিয়া কিলান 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 মেসেঞ্জারো মাতিছে। মাতিয়া অউ ফুয়ার লগে করিছে প্রেম। আর হউ ফুয়ায় বেটিরে লোভ লালসা দেখাইয়া ফুসলুঙ্গি দিয়া আর বেটার ঘর থাকি বাগাইয়া লইয়া গেছে। ই কিতা কও তুমি? কিন্তু বেটি একটা বার চিন্তা করলো না যে আমি যে হাইর ঘর থাকি যাইয়ার, আমার ফুয়া এগু শিয়ান, বুঝছো নি? ইতা চিন্তাও করতে না, গেছে গিয়া লগ ধরিয়া, বুঝছো নি? অউ যে কথা আছে আনি, সুখে থাকতে ভূতে কিলায়, বুঝছো নি? অতার লাগি আমি ডরাইয়ার গো ধন, বুঝছো নি? তুমি যুদি ইলান যুদি আস্তা যুদি ফেসবুক টেসবুক যুদি প্রেম টেম করিলাও, তাইলে আমার আছে টাচ মোবাইল। ও, আছে আমারটা, আমি অগু দরকার লাগলে যাছো আনি কদিন থাকি সন্দুকর ভিতরে তালা মারি থইয়ার, আমি দেই না। আমার ফেসবুক খুলিয়া আনছলাম রাস্তার মুখী মনর গেছ থাকি, বুঝছো নি? অখন শেষ অগু ডিলিট দিলাইছি গত কাইল যায়। ভালা করছো। এখন কিয়াল কিতা কও চাইন, কিতা করতায় আমারে? রান্দাও তো লাগতো না, ভাত খাইতায় না নি? হায় রে হায়, রান্দিবায় খাইবায় তো, আমি না করলাম। তে বান খুলিয়া দেও। বান খুলিয়া রাখতো না। তুমি গিয়া চুলাত আগুন ধরাইবায়, আর আমি চাউল অগুন গিয়া দইমু, রশি লাগাইলে বস্তা, বুঝছো নি? হাছা। ওই যে গান আছে, প্রতিজ্ঞা করিয়া বলো, মাথায় হাত রাখিয়া। আও। উবা, আস্তে আস্তে টানো। ভালা লাগে না, ইটা তুমি এটা লাগাইছো। ওয়াল্লা, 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 ওয়াল্লা। ওয়াও! ওয়াল্লা! বাবা, ওয়াহ! থু! ওয়াও! ওয়াল্লা, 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 ওয়াল্লা। ওয়াল্লা, ওয়াল্লা, ওয়াহ! ওয়াহ! থু! ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। এই, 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 ইতা দেখলানি গুলামর ফুয়া কিতা করলো? আলামি আয় গুলামর ফুয়া। আইজ তোরে বাড়ি কাল তুলমু গুলামর ফুয়া। আমার 170 টেকা দে। আস্তা পকেটো 170 টেকা আছিল। কেমনে দি লইয়া গিয়া তোর হেজার মাঝে পরিচয়। আইজ, আইজ। ওয়াল্লা, ওয়াল্লা। ও বাবা, আমি নিছি না। আল্লাহ, আল্লাহ কসম, পাতা তো ইয়া করে আমি নিছি না। মনে কয় মাইজে নিছন, মন্তাজর বউর লাখান মনে কয় গাট্টি গুট্টি রে সোনা গুল করে দিলা, বাইগা যাইবা, কি রাখ মাইনে। ইগুরে মারতাম, এ জানু, আমার কুড়াল কই, ঘরো কুড়াল আছে, গাছও কাটিতাম ঘুরে। হ্যাঁ? ফুয়ায় আমার 170 টেকা পকেটে নিছে গি। ফুয়া, হ্যাঁ? তোরে মারিতাম, কুড়াল কই? কুড়াল কই, কুড়াল লইয়া আইছে। কিতা করছো তুই? আমি বেটা কইলাম বলে টেকা নিতে গিয়া, আমি টেকা নিছি না। আর তারপরে 170 টেকা বলে নিতে গিয়া। এ, কুড়াল পাইলাম না, কুড়াল পাইলাম না। ওই যে, ওই যে। এ, মারি না, কুড়াল, কুড়াল পাইলাম না। টেকা দিয়ে কিতা করতো? মাইজি, দেখো তোমার ফাটা কিলা উঠবিতে। তোমার ফাটা আমি বলে টেকা নিছি। তুমি কও আমি টেকা নিয়া কিতা করতাম? ইতা কিতা মাতো তুমি? হে টেকা নিয়া কিতা করতো? দেখো তোমার বালিশর তলে কিবা থোয়া আছে। ও কিতা কইবা, তান কোন মাগুরে দিছন? আর আমি কও জানি 170 টেকা তোরা নিয়া লাভ আছে না, আমার 5 টেকা বেশি, আমি 5 টেকা নিমু। এই, জানু, আমার টেকা কিতা আমি নিয়া আমার কপালো থইতাম নি? আমি প্রত্যেক দিনও পকেটো থাকি আনিয়া বিছনার তলে থই টেকা গুনতা। আইজ কেনে নাই বিছনার তলে? হ্যাঁ, আমি বুঝছি, তুমরা মা ফুয়ার দুইওটার কুনু ষড়যন্ত্র আছে কেন? ওইটা কি জাত মাত মাতো? মাইজা, অন্য বেবিচারি মাত শুনিও। তাইন যেন কারোর বিচার করে না, আর গড়াইয়া বেবিচারর লাখান, বেইনসাফর লাখান বিচার কররা। তাইন নি বিচারি। না গো মাই সোনা, বিচারই লাগে মাঝে মাঝে, বালা বিচার করন তান করো। বুঝছো নি গো জাহানারা জানু, বৃক্ষ তোমার নাম কি, ফলে তার পরিচয়, আমার মর্ম আমার ফুয়ায় বুঝি দিছে। আমি তো বিচার আচারি করি, মানুষ বিচার মান, একটু বাদে মন্তাজ ভাইর বিচারো যাইতাম, বউ এগু ছাড়িয়া গেছে গি, তানরে বিয়া আরোখান করাইতাম। হাছা নি, ওলা বেটিন যাইবা আর রায়বারে করি বিয়া করাইতায়, ওটার নাম বিচার নি? ইখান বিচার না তে কিতা গো মতলবর ফুরি, তুমি ইখান বুঝতায় নায়। গাঁওর মানষে, বেটা বড় অশান্তির মাঝে মন্তাজ ভাই গুতা আছে। গাঁওর মানষে বেরিয়া ধরছইন, তফুর আলী ভাই, বিচার আচারটা করিয়া শেষ করি দিয়া তানরে এখান বিয়া করাইয়া দেও। ও বাবা, আমি তুমার লগে যাইতাম, বিচার কিলান করইন, আমি তুমার বিচার দেখাই দিতাম, আর নি ভাই নি। ওই বাবা, তুমার নিমুনে, ধরো, ধরো, ওগুতা তো না, তোর মারতা না, মারতা না, তুই রাখ, তুই রাখ, তুই রাখ। আচ্ছা, নিমুনে রে বাবা। খবরদার কইলাম, তুমি যে সবাই গিয়া গাঁও চক্কর দেও, আমার ফুয়ারে নিয়া কুনু কুকীর্তি হারাইতে পারতায় নায়। না গো দন, আমি ফুয়ারে বিচারো লইয়া যাইমু কি না নি? বিচারো ফুয়ারে লইয়া যাইতাম, আর ঘর থাকতো খালি, জানো না নি? 2023 সাল বালা নায়, এখনো রইছে ডিসেম্বর মাস, খালি বেটিন বাগিয়া যাইরা। ও বাবা, আমি আই হয়তো না পাইনু। না, তুই যাইতে পারতে না কুনুখানো। দূর গুলামর ফুয়া, আমি যাইরাম কি, তুই বুঝস না নি? যাইরাম কি বাবা, বেশি মাসে বার চাইরা। আই। এ রে, কিতা ইশারা মারিয়া গেলা? মাইতি, মাইতি, মাইতি। আমি একটা 70 টেকা খাইছি, বাবারে এখন কিলা বুলাইছি। বালা করছত খাইছো। আই, আমি যাইরাম। এই, এই, তুই যাইস না। তুমি ছাড়ো, আমি ই কিতা হয়? বাবা, আমি আই না। পাগল। দেখলাই নি গেল গিয়া, যা রে গুলাম বাইচ্চা, বাপর লাগে আমার ফুনো হইছে। ইয়া আল্লাহ, কোন সময় যাইতাম আছলাম, মন্তাজ ভাই একবার বার চাইরা। ও বাবা, আমি আই গো। দূর গুলামর ফুয়া, বাড়ি যা, বাড়ি যা গুলাম। যা, যা, গুলামর ফুয়া। ও বাবা, আমি আই গো বা। এই গুলামর ফুয়া, যা, কেন গুলামর ফুয়া? বাড়ি যা। আইও, আইও, না ভাই, না, আইও। গুলামর ফুয়া। দেখো চাই। শয়তান বুড়া কোন আর তাই আগে থেকে আমারে। আইছে বেটিন খালি বাগি বাগি যায় না কেনে? কোন শয়তানে ইতা বেটিনতর দায়িত্ব নিছে? শয়তান আর শয়তান, অকল বেটিন লইয়া গেছে গিয়া। স্কুলেতে আছলায় তুমি 10 ক্লাসের ছাত্রী, মন্তাজ আইলে করছইন বিয়া পাইয়া এমন পাত্রী। দিনে ফিন্তায় সুতি কাপড়, রাইতে ফিন্তায় শাড়ি। আল্লারে কই আমরা দুইজন হই না ছাড়াছাড়ি। আমি যতই নিষেধ করি, বাতাস আমায় লইয়া যায় আমার বউর বাড়ি। ইয়া আল্লাহ রে বাবা, তুমি আমার কান্দা দিলে বাবা, যদি তুই কইলাম তুই খাবি না, উড়ি লাগে, তুমি কান্দা না, কান্দি, এরা নই লাগে, দেখো। বাবা রে, মাতিস না, যে দাগা দিছে কাফিরর বুড়ি, আল্লায় তাইর বালা করতা না। এরে উঠো, মাই হইলা তো কিছু হইল রে বাবা, বেটিন তো, ইতার তো দয়া মায়া নাই রে বাবা। না রে ভূত, না, না, না। এরে ভিতর জ্বালাইও না রে বাবা, এরে উঠো। আমরা বাপুতে বিয়া করতাম বা। বিয়ার নাম লইতাম নায় রে বাবা রে। ই কিতা কও বাবা? তুমি কিতা ফেমাস দেখা খাইছো নি? তুমার বিয়া কি মুখে তুমারে দেখা দিলাইলো। জ্বালা গাত্র দুমা দিস না, আমার কান্দা থাকি হরি যে বাড়ি বাড়ি মারি ফালাই দিবি। ওই রে বাবা, আমারও একটা ভাই বুঝছো নি? পাতা নাই বেটিরে কুত্তা করতা। আমার গেছে লাগের ইনো তোর কিতা আছে? নাইলে তুই কান্দস না তোর মার লাগি। দেখো তাই বাটুলে, একটা বার বেরেক মারলানি, সব কান্দন তো তুমিও কান্দিয়া শেষ করিলাইলায়। আমি কান্দলাম আমার দুঃখে, তুই তো তোর মার লাগি কানতে আছি। না রে বাবা, এ রে উঠো, যে চায় না আমারে, তারে নেবি আমারে, আমার যদি মা হইতো বেটে, কিন্তু আমারে ভালোই লাগলো রে। বাজি গন্নি, বাজি গন্নি, এই কয়দিন ধরি যে ডব ধরছিল, বাবে সাবে লাগছিল, তাই ইলা কুনু কাম ঘটাইবো। ই, কানা রে বাবা, তুমার তো মনে জানা, সে তো তুমার জানা আছে রে বাবা। দুর গুলাম বাইচ্চা, তাই যে বেটার লগে বাগিয়া যাইবো, ইখান তো জানা আছিল না। ওই তো রে বাবা, বাবা রে, এখান কথা হুনো। ইতা মাতু মাতিও না তুমি, বুঝছো নি? আমি জানি গাঁও সবরে আটি আটি কই দিবা, তুমারে আঙ্গা আটো কাট করাইবো। ও ভূত, বিয়া তো করমু রে, অইলে সম্মান বাঁচাইমু কিলা? দূর রে বাবা, খালি তুমি খালি সম্মান, সম্মান তুকাই যায়। এরে, তুমার তো বেটি গেল দিবা, বেটি তো গেল, বেটির ও নয়া আইডি চাল্লায়। ও আমার ইগুতারে, আমার বুড়া বউ গুতারে কুন কাফিরর বাইচ্চায় নিল? ইয়াল্লা রে বাবা, তুমি আমার বুয়া যদি ইটা একটা গুতা মারি দিলা ওরে তুমারে রে, গুড়ি গুড়ি ও মাতো যাও বাবা, তুমি খালি খালি বেটি মাতো যাও কিতা লাগি? ও গুলামর বাইচ্চা, আমি মররাম না, মররাম না, আমার মাথায় কিতা করের, আমার মাথায় কিতা করের, আবার রুচি আমার মাথাত পানি দে, মাথাত পানি দে। কিতা অইছে? তুমার মাথাত গরম অইয়া মাথাত পেশাব বাড়ি গেছে নি? খাড়া, আমি পানি এনে দিলাম। যা, যা, রুচে যা। রুচে যা রে, রুচে যা রে, মাথায় কাম করের না, মাথায় কাম করের না। কুন সময় কিতা খাইয়া দিন নাই থাকি যাইমু রে, কিতা খাইয়া দিন নাই থাকি যাইমু। বেটিন জিগানে বিদায়, এমন এক সমস্যা অইছে। ও তো বুঝছে রে, অনো খাড়া আছে। আইও, আইও। কই রওনা দিলায়? আর কই, তুমি হুনছো আনি, মন্তাজ মিয়ার বাড়িত আইজকু যে বৈঠক। ওই, ওই, ও তো, আমিও তো রওনা দিছি। ও বৈঠকো যাইতাম। যাইতায় তো বালা কথা, কিন্তু কেমন এক ডর হামাইছে কইলজার ভিতরে, বুঝছো নি? ওই রে বাবা, আমিও ডরর উপরে আছি রে বাবা। আচ্ছা, ইতা বাদ দেও। মন্তাজ ভাই গুতা বড় মুসিবতো আছে রে বা। ইখান তো আমিও দেখরাম বা। অয়। এ বেটা আব্দুল হাসিম তার ফুয়া অইলো গি আরুয়া দারুয়া। অয়। ও ফুয়া গুতা লইয়া বেশ করছে। আর তাইও যে বুড়বক বেটি যে এমন এক সময় গেল বুড়া বেটা থইয়া, এরে হুনো একটা জিনিস। যেতা বেটিন নানি হাইর ঘর থইয়া যাইন গি অন্য হাইর ঘরো, বুঝছো নি? ইতা তো বুঝইন না। ইতা তো বুঝইন না, অন্য হাইয়ে যখন লাত মারি ফালাইবো, তখন ডাস্টবিন ছাড়া আর কুনু মুখে গিয়া হামাইতে পারতো না, বুঝছো নি? অন্য হাই দেখলা আর লাম্বা লাম্বা জিও দেখাইলা আর গেলা গি, ছি, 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 অত বড় ফুয়া থইয়া যে গেল রে বা, একটা শরম আছে আনি বা। ওই রে বাবা, এর লাগি তো ওখানো কইরাম, মন্তাজ ভাই কিন্তু মন্তাজ ভাই ওখানে তো, মন্তাজ ভাইরে গিয়া তুমিও বুঝাইবা, আমিও বুঝাইমু। দূর বাবা, আমার তো চাচা মন্তাজ চাচারে গিয়া ওখান তুমিও বুঝাইবা, আমিও বুঝাইমু। বুঝছি রে বাবা। কারণ অইছে গিয়া যে এক বেটি গেলে কিতা অইছে, আরো তো দুনিয়াত তো বেটিন আছইন, বুঝছো নি? তুমিও দেখাই দেও, বিয়ার ওখান করো, দরকার লাগে আমরা সারা গাওয়ালা বিয়া খান করাইয়া দিমু নে। তুমরা তো বেটা ভাই ভাতিজা অকল, অতটা চিন্তা করো না। আমরা রে বাবা ময় মুরব্বি অকলে তা চিন্তা করা লাগে। এ বেটাও তো একটা একবার বিপদি, এবার আরুয়া ফুয়া দুটা লইয়া পড়বো বিপদো। বুঝিয়া তো এখান করা লাগে। ও বা হুনো, তো ফুরতা হুনো। হে বেটিয়ে তো গেছে গি বেটারে ফালাইয়া, কিন্তু তাই বুঝছে না। তাই বুঝছে না, সামর বাসি বৃন্দাবন গিয়া কুন জাগাত বাজার। আমি মন্তাজ চাচারে কইমু, ও আইজকু গিয়া, চাচা চিন্তা করিও না, চিন্তার কুনু কারণ নাই। এমন এমন কইনা আছইন, বুঝছো নি? তা দেখা মাত্র বেটা পাগল অইযিবো। আর মন্তাজ চাচার বিয়া গাঁওর 10 জনে ইলান করছইন, ওলান বিয়া দিমু, জাক জমক বাজাইয়া, বুঝছো নি? দরকার লাগলে টাউন থাকি ব্যান্ড পার্টি আনমু, দরকার লাগলে শিল্পী নামাইমু, গান অইবো, বাজনা অইবো, রিল্যাক্স অইবো, heavy relax, relax, I am so dot for mind, সব তো অইবো, বুঝছো নি? সব তার মাধ্যমে মন্তাজ চাচার বিয়া অইবো। দরকার লাগলে একদিনে আব্দুল হাসিমরও বিয়া দিলাইমু, বাপ পুতে একলগে বিয়া, সমস্যা আছে? আচ্ছা বেটা, আগে যাই তো ন, গিয়া বিষয়টারে বাবা বুঝি তো ন। আগে মন্তাজ ভাইয়ে বিয়া করতো, নি না আগে তার ফুয়া আব্দুল হাসিমরে বিয়া করাইতো? ও বা, হুনো আর একটা কথা। ইখানো যদি আব্দুল হাসিমরে যদি বিয়া দিলাও, তাইলে তো অইতো না। বেটিয়ে যে হাইর লগ ধরিয়া গেছে, ইখানো উঠিয়া তাই সামর বাসি বৃন্দাবন বাজাই। ইখানো করতে অইবো কিতা জানো নি? বেটিয়ে যেলান আরো হাইর লগে গেছইন গিয়া, গিয়া সুখর সংসার করিলছইন। ওলান সেম আমরা গাঁওর মানষে, ফাই পঞ্চায়েত আলা মানষে বইয়া মন্তাজ চাচারে ওলান সুন্দর এগু বেটি আনিয়া বিয়া দেওয়াই। দরকার লাগলে বাদে আব্দুল হাসিমরে বিয়া দেওয়াই, বুঝছো নি? আগে মন্তাজ চাচার বিয়া, এর বাদে আব্দুল হাসিমর বিয়া। সমস্যা আছে? ইখান অবশ্য ঠিক কইছত রে বাবা। আগে মন্তাজ ভাইরে বিয়া করাই, আব্দুল হাসিমর মা ঘরো আনি, তার বাদে দেখমু কিতা করা যায় আব্দুল হাসিমর। আর আমারও একটা ঠিক আছে, মন্তাজ ভাইরে বিয়া করাইমু, ব্যান্ড পার্টি বাজাইয়া, ঢাক ঢুল বাজাইয়া, মরিচ লাশ বাজাইয়া, মন্তাজ ভাইর একটা বিয়া জাক জমক অইবো বেটা। আচ্ছা, উবা তো হুনবা পারবা। জাক জমক তো অইবো, দরকার লাগলে আমরা সারা গাঁওর মানষে ফাই পঞ্চায়েত বইয়া মুঠি চাউল গাঁওত থাকি তুলমু। যে চাল লাগান আমরা বুঝছো নি? তুলিয়া চান্দা তুমি তুলিয়া সারা গাঁওত মরিচ লাইট লাগাইমু। কিন্তু একটা কথা, মন্তাজর যে বউ আছে, ই বেটিরে তো আমার জীবন জিন্দেগি আমি বিশ্বাস করছি না রে বউ, ইলান ই বেটিগু যাইবো গি ফালাইয়া বেটারে। কিন্তু তো দেখলাম রে বউ, কারে দুনিয়াত বিশ্বাস করতাম, সবরে বিশ্বাস করা যায়, কিন্তু ই বেটিরে বিশ্বাস করা যায় না, বুঝছো নি? কথা আছে না, হাফরে বিশ্বাস করিলিও, একে মানুষ বুঝিয়া বিশ্বাস করিও, বুঝছো নি চাচাজি? মানে এক কাম করো, আমরা যাই গিয়া দেখি কিতা করা যায়, বুঝছো নি? আচ্ছা, তুমি তো মনে কল্পনা করছো নি বেটি ইলান যাইবো না, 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 ইলা কথা। বেটিয়ে দেখলাম বেটা বাজা মাছটা উল্টাইয়া খাইতো। ইয়া আল্লাহ, ইয়া আল্লাহ, আমি তো অখান কইয়ার বা, বুঝছো নি? ও যে কথা আছে নি, লুভে পাপ, পাপে মৃত্যু, বুঝছো নি? লুভ করিলছে, লুভ করিলছে। আমি যাইমু, বিচার দেখিয়াও যাইমু, বিচার কিলান করো না, আমি দেখমু। আমার বোন, বাবা, বাবা, তুই কুনতা জানোস নি? ওই, ওই, জানি তো। জানি তো কই দিলে, বিচার অইছে কি জানোস নি? মন্তাজ বেটার বউ গেছে গি বাগিয়া। ওহো, ইখানো তো জানি। আমি বুঝছি হউ খেলার কথা কইরায়। ইখানো জানি। তে আর আয় আমার লগে আয়, গিয়া বিচার দেখি, বিচার বলে ওই তো মন্তাজ বেটারে শোনা দে, কান্দর কান্দর বউর লাগি। গিয়া দেখি বিচার কিতা করন। বাবা তো ফুরাইলে কইছন না নি, মন্তাজ বেটারে বলে বিয়া করাইতা। হলদি মরিচ উরিচ মাখাইয়া গোসল করাইয়া বিয়া করাইবা। দূর বা, তারা বড় তার বিচার। আমরা যাইমু কিলা? আও খেলাত যাইতায় নি, ফুটবল খেলা। ও মাই, তুই কিতা মনে করছস? আমি কিতা ফুরু রইছি না, আমি তো সিয়ান অই গেছি। তারা ইতা বড় তার বিচার বা, আমরা ফুরুতা গেলে অইবো নি? দূর, আমি ফুরুতা রইছি না, তো আমি সিয়ান অই গেছি বে। আও, ক্রিকেট খেলাত যাইতায় নি, খেলা চলের অনো। না, না, আমি খেলা যাইতাম না, খেলা ভালা লাগে না। আইও, আইও, খেলা খেলি আইমু নে, ব্যাটিং দিমু তোমারে, আও। আচ্ছা, আমারে ব্যাটিং দিবা আগে। আচ্ছা, আইবা। দেখো তাই বেটা ঠান্ডাই দিরা, কইলা বুলে তুমি চিন্তা করিও না রে বা। আমি মানুষ অকলরে কইছি, বুঝছো নি, দরকার লাগে আঙ্গা চাইর খান করাইমু তোমারে। এক বেটি লাগি মরি যাই না কিতা। ওই যে মাতিস না, পানি দে, পানি দে, তুই বুঝবে কিতা রে, আমি ঘুমাইলেও তোর মারে দেখি। ও আক্কু, অত টেনশন মেনশন করিও না রে ভাইজান। যার সব আউকা, বিয়া খান করাইমু নে বা তোমারে, যাও, চিন্তা করিও না। ও যাও, তুমি গাঁওর মানুষরে ইয়ালে মাতিয়া না, আমার বাপরে খান বিয়া করা, নাইলে বেটা টপ পানি দিবা কি? ও বা, তোমার আব্বার কিতা অইছে বা? ও উঠো, ফিসকা আর ভাত উঠো। মাই মরছে না, জানাইতে আর কান্দে উঠছে, বতা রাইতে তাই। এই বেটা, বিয়া কর। আব্দুল হাসিমের মা বাগিয়া গেছে গি আরো বেটার লগে, অতটা বুঝছ না নি? পাইছত নি খবর? ওই যে তাই, এরে, বারা কাটো গাউত বাদি তাই তারা করলাম। ওই যে রে বা, ওলা উঠো, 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 ওলা। উঠো, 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 উঠো। এই রে, আয় দেখ না রে বাবা, উঠো নি। বেটি তো লাগি মানুষ মরছে, আমার বাবার মুখে দেখে না রে বাবা। ওই যাও, আরামে বই। আল্লাহ, আল্লাহ। বাবা রে, না, ইয়ার আরামে বই, আরো। ওই, আও, আও, বও, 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 বও। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, কিতা বা মন্তাজ চাচা? ও হাসিম, ও অবস্থা অইছে নি তোর বাপর? তা মাতিও না রে বাবা, তাই তা যে নগদ লাগাইছো, কইলাম তুমি তিন খান চার খান বিয়া, একদিনে করি না, ওটা করবো তোমারে। ওই বা, বেটিন্তর কিতা আকাল পড়ি গেছে নি? এক বেটির লাগি গিয়া মরি দিরা গিয়া। ওই বা তো বুঝালি দাদা, বেটারও কথা বুঝাও, এক বেটির লাগি বেটার জান কি, জান কি, জান কি। ও বা মন্তাজ ভাই, অত টেনশন কিতার লাগি করো? তুমারে দুই তিন দিনর ভিতরে বিয়া খান করাইয়া দিরাম। না রে ভাই, না, না, আমি আর বিয়া নাই, আমার তা ছিড়ি গেছে। হায় রে হায়, বা হুনো, এক বেটি যাওয়াতে বা গিয়া দুর্বল অইও না। তাই যেলান হাইর লগ ধরিয়া গেছে, ওলান তুমিও দেখাইয়া দেও, তুমিও বিয়া করতে পারো। ওই যে, ওই যে, দিল শক্তি আর নাম দুর্বা। ইতা কিছু বেটিন আছইন রে ভাই, হাঙ্কিত খাইয়া হাঙ্কি ফুরব। ওই বা, কাবিনর বুড়িয়ে বাবার হাতর খাইয়া খাইয়া নানি বড় অইয়া গেল গি রে বাবা গিয়া। অইছে রে বা হাসিম, যেখান গেছে গি ইখান খানোখা মাতিয়া টেনশন লইয়া কুনু লাভ নাই। ও বেটা, তোর বাপরে বিয়া করাইমু, বেইন পার্টি আনাইয়া ধুমধাম করিয়া বিয়া। এই চুলাও দুর্বা, দেখছো নি, মাইজিরে খুব বেশি মায়া করতে না, এখন মায়া করলে আলাদা। আমার জীবনর শিক্ষা অই গেছে বেটা, ইতা হুয়াগো আর তুলতাম নায়। কথা ঠিক থাকে জানো রে বাবা, একটা কথা আছে না নি, বেশি মিঠায় পেট কাটে। ইখান হাছা বা, বাবায় কিতা আছাও বিয়া করিলতাম নি বে? আবার জিগায়, ও বিয়া করি দেখানি লাগবো না রে, যেতা হালাইতে না রে, আমার মাইজিরে লইয়া গেছে, ও তার মুখস্থ খালি মারতে অইবো না রে। আপনারা সবে হুনুক্কা, কাক্কুর বিয়াত আমি মরিচ লাইট লাগাইমু ইনশাল্লাহ। আমি সারা গাঁও সাজাইমু। লগে আমিও থাকমু। সাবাস বেটাইন বাঘের বাইচ্চা। ওই, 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 তুমরা ঠিক কথা কইছো। আস্তা দুনিয়ার মানষে দেখতা যে এক বেটি মন্তাজ আলীর ঘর থাকি গেলে 14 বেটি মন্তাজ আলীর সংসার করার লাগিয়া। তে আর যেতা করইন আল্লায় বাবা রাজি। ওই যে রে বা কাক্কু, অত লাম্বা চুরা মাত নাই। তবে আমরার চাচি আম্মা কিন্তু সুন্দর অই যাইবা ভাইজান। দূর বেটা, কইনা তোর বাপ আছে নি, তোর বাপর লগে খাইলো কইনা এগু মিলাই যা। মিলাও, মিলাও, মিলাও। আজি ময়নার গায়ে হলুদ, খাইল ময়নার বিয়া। পরশু ময়নার